차례입니다. 지금 치실 홀은 347m 거리의 파포홀입니다. 긴장 풀고 준비되면 차 타세요. 수행할 차례입니다. 연습 수행 한번 하시고 준비되면 샷 하세요. 자, 피니시죠. 와. 플러스 어디가? 사실. 아 진짜. Fairway. 성신현 프로님 수행할 차례입니다. 진짜 못 시작했다. 생각하고 쳐. 열심히 하고. 맞게 맞았어 진짜. Fairway. 당겨졌어. 착. 채가 끝까지 성신현 나가야지. 프로님 수행할 차례입니다. Ready. 진짜 자세 한번 다시 생각해보고 해봐. Fairway. 자세를 발 간격부터 성신현 프로님 수행할 차례입니다. 발 간격 이런 거 다 생각하고 해봐. Ready. 내가 봐 할게. 한번 쉬고 있어. 와 10번이 더 진짜. Fairway. 아빠님 수행할 차례입니다. Ready. 됐다. 성신현 프로님 수행할 차례입니다. 왔어. 들리는 거야. Ready. Fairway. 성신현 프로님 수행할 차례입니다. 16이나 나오는데 진짜. 어떤 거지? Ready. 38m 정말. 굿샷. 그런데 좀 가. 아빠님 수행할 차례입니다. Birdie chance. 우측으로 한 클럽보다 더 받습니다. Ready. 오르막 보세요. 좀 세게 쳐야 될 것 같은데. 우측으로 한 클럽보다 더 많이 봤대. 난 8호 이번 마무리하자. 너무 쓰다. 어우, 다행이다. 와 진짜 아까 다행이다. 들어갈 뻔했는데? 아까 들어갈 뻔했지 않냐? 너무 세게 쳤어. 안 들어갔으면 엄청 길었다 원래. 성신현 프로님 퍼팅할 차례입니다. 똑바로다. 와, 똑바로 션이. 보고 치시면 Ready. 됩니다. 잘 신중하게. 똑바로. 너무 쓰다. 아이고, 시원아 너무 세지. 거리 맞춰야 돼. 똑바로라도. Double par. 진짜 필승이 아까비. 퍼팅도 중요한 거야. 그래서 앉으세요. 아 진짜 스코어 카드 좀 봐. 판을 한 번밖에 못 했네. 어우, 잘한다. 시원아. 아빠님 수행할 차례입니다. 3대 왼쪽으로 꼭 Ready. 352m 거리의 파포홀입니다. 긴장 풀고 준비되면 차 타세요.
shot. 성시현 프로님 수요일 차례입니다. 가볍게 스트레칭한 후에 Ready. 준비되면 샷하세요. 굿샷. 이번에 잘 맞았다 전화. 굿샷. 잘 맞았어. 130? 125. Fairway. 굿샷. 잘했어. 스피드가 몇이야? 수요일 볼스피드 몇이었어? 볼스피드? 여기서 나올까? 시연아 지금 안 돼. 하지 마. 왜? 볼스피드가 안 나오나? 알았어. 해. 슛. 어? 나타나. 163m. 뜰리고 간다. 발 쳐서. Ready. Ready. 좋아. 쓰리 가겠다. 야, 시연이 70. 아빠 먼저. Fairway. 67m. 아빠님 수요일 차례입니다. Ready. 땡기까. 이상이셨어. 이상이 맛있어. Fairway. 성시현 프로님 수요일 차례입니다. 너 67? 67은 우주로 살짝 치면 가나? 이도 레이더이 있어서 또저 헤더를 넘겨야 돼서 일단 우주를 일단 공략을 하고 Ready. Ready. 우주를 살짝 치면 저만큼 Fairway. 성시현 프로님 수요일 차례입니다. 아빠는 어떻게 버디를 운전하고 Ready. 우와 Fairway. 성시현 프로님 수요일 차례입니다. Ready. 좋아. 손. 와 셀폰 걸리는 Apron. 아빠께. 아빠님 수요일 차례입니다. Ready. 손. 카톡이라도 그냥 할 수 있었다. 성시현 프로님 퍼팅할 차례입니다. 풀컵 바로 보실게요. 오! 생각 그만하세요. 레이더 Ready. 엄청 많네. 3m 맞추면 돼. 세다. 네? 에이, 시연아. 3m만 쳐야 되는데. 오르막이다 남은 거. 시연아 센터에 맞추려고 해? 성시현 프로님 퍼터 퍼팅할 중간에 맞춘다 차례입니다. 생각하고. Ready. 5m. 저는 똑바로 갔습니다. 퍼터 중간에 맞춘다 생각하고. 좋아. 그래. 퍼터 중간에 맞춰야 되니까 시연아. 잘했어. 아 진짜. Double 이렇게 par. 퍼터 중간에 맞추는 소리가 해야 되는 거야. 소리가 달라. 만든 소리가. 아빠님 퍼팅할 차례입니다. 나는 카톡. Ready. 똑바로 보고 치시면 됩니다. Nice par. 내가 간다. 자 준비하고. 파트웨이. 이봉이가 추천하는 골프거리 측정기 레이트 프로 R2G. 몇 미터? 아빠님 수요일 차례입니다. 104m 오케이. 이번 홀은 131m 거리의 파3홀입니다. 준비되시면 차 타세요. 31m. Ready. 아빠도 아직 스크린 골프에서 홀인원을 한 번도 한 적이 없다네. 홀인원 하는 막상. 오 방향 좋고. 방향 좋고. 오. 아 살짝 짧네. 나도 간다. 성시현 프로님 수요일 차례입니다. 연습 스윙 한번 자, 하시고 바꿔줄게. 준비되면 샷 하세요.
차타세요. Ready. 신중하게 잘했어. 가자. 좋아, 다 왔어 이제. 30m. 좋아, 시원아. 붙이고 파자. 어프로치요. 엎어치하고 파자. 수행할 차례입니다. 홀컵 뒤편으로 오르막 경사했습니다. 신중하게 붙이고 파자. 1.28. Ready. 좋아. 가자. 더더더더더더더더더. 자, 시원아 파 찬스 7배다. 와, 성실한 프로님 캠핑할 차례입니다. 홀컵 왼쪽으로 한 컵 받습니다. 한 컵? Ready. 오르막. 야, 나이스 보기. Concede. 시원이 잘했어. 잘했어. 아빠님 캠핑할 차례입니다. Birdie chance. 좌측으로 5컵 받습니다. 어렵네. Ready. 좌측으로 무슨 5컵을? 왜 누구 끈을 붙이겠나? 응. 붙이 맞아. Concede. Par. 에이, 그런 걸로. 맨 마지막 홀이 파파이 홀이야. 아빠님 수행할 차례입니다. 파파이 오른쪽으로 홀이야. 꺾고 Ready. 323m 거리의 파포홀입니다. 긴장 풀고 준비되면 차 타세요. 이거 아빠 원원 걸볼까? 응, 페널티 구역입니다. 원원할 수 있어? 오, 그거네. 마이너스 내리막 7.8m. 그렇지. 아빠 저기 끝까지. 일로 가가지고 원원 안 걸리고. 어? 그래. 원은 무려. 경는 세게 쳐야 돼. 부족하면 안 돼. 원원. 시원아, 그 조용해야 돼. 아빠 치는데. 어? 아, 조금만 더 맞추면 되는 아니지. 아빠 그거 한번 써볼까? 머리를 한번 쓸까? 응, 머리 거. 성실한 프로님 수행할 머리 차례입니다. 쓰고 다시. 준비. Ready. 아빠님 Ready. 우리 멀리 수행할 갈수 있어 차례입니다. 나도? 너도 나갔어? 오른쪽으로 휘어진 323m 거리의 파포홀이 페널티 또 구역입니다. 3개지? 시원아 조용히 해. 아빠 칠 조용히 해야 돼, 알지? 조용히 해야 돼. 조용히. 아유, 이거 안 된다. Penalty 안 area. 된다, 안 된다. 시원히 해. 243m. 성실한 프로님 수행할 차례입니다. 243m. 가볍게 Ready. 스트레칭한 후에 준비되면 차 타세요. 이거 뭐노? 우드네. 우드네 이거. 저에게 내가 두 개잖아. 우드 있어. 아 진짜. 아또 칭찬이네. 괜찮아. 잘하고 있어. Fairway. 성실한 프로님 수행할 차례입니다. 자, 우드. Ready.
Fairway. 성시현 프로님 수요일날 뭐 차례입니다. 할 수 있을까? 어이? 너 할 수 있겠지 뭐. 빠지면 뭐 빠져. Ready. 우와! 진짜 페널티고. Penalty area. 아빠님 수요일날 차례입니다. 왜 저기 뒤에서 가지? Ready. Ready. 9.88.8인데? 근데 왜 아까운데 저? 아빠가 티가 화이트 티잖아. 화이트 티라고. 그냥 레드 티야? 아빠 뭐 하는 거야 지금? 밥잘 쳐야 돼. 여기 팝콘이야 지금. 프로님 뚱뚱하게. 수요일날 차례입니다. Ready. 우와! Penalty 진짜. area. 와 진짜 자동이네. 성시현 뭐야? 프로님 아빠 왜 수요일날 빨리 차례입니다. 빨리 물에 빠졌으니까. 그 우리랑 Ready. 똑같은 거 아니야? 시연아 열받지 말고 천천히 쳐 천천히. 에이. 와, 시연아 조금 뒤로 가. 그렇지. 왜 그냥 사줘라. Double par. 시연아 열받지 마. 아빠님 수요일날 차례입니다. 아빠 이게 팝콘이야 좀 소소하게요. Ready. 알았어. 언더는 가야지. 알겠다. 아빠 집에 고깃버기야. 신중해야 돼. 오케이. 아빠님 고기 하면 수요일날 차례입니다. 어떡해. 왼쪽으로 팬클럽보다 더 받습니다. Ready. 어디를 해야지 무슨 고기를 해. 아, 못 보겠다. 아, 저기 공주 넘기는 건 아니겠지. 아, 너를 보기 싫어. 아, 못하겠다. 씨. 아빠님 퍼팅할 너 차례입니다. 미지야, 홀컵 당장. 오른쪽 Ready. 받습니다. Double bogey. 어찌 아빠. 괜찮아 시연아. 뭐 어때? 아빠님 수요일날 차례입니다. 오른쪽으로 Ready. 457m 거리에 아빠, 파5입니다. 연습 스윙 한번 하시고 다음 준비되면 할수 있어. 시작하세요. 투는 바운스백이야. 바운스백 하자. 바운스백. 오케이, 나이스. 나이스 샷. 와, 바운스백 할 수 있겠다, 아빠. 그래. Good shot. 성시현 프로님 수요일날 차례입니다. 준비되시면 차 타세요. 와, 진짜. 되게 친하고 있는데 연습 쓸 때만 잘하고, 진짜. Fairway. 아니, 왜 진짜 치다 못하냐. 성시현 프로님 아, 수요일날 연습 진짜. 쓸 때만 잘하면 뭐해. 시연아 진짜 칠 때 너무 세게 치려고 그래. 정확하게 스윙을 끝까지 어, 붕. Ready. 자 끝까지 있고 다리 고정하고 시연이 선생님 가르치고 잊었어? 좋아. 그래 봐봐 선생님 가르치는 걸 딱 생각해. 진짜 왜 저쪽으로 가네? 잘 갔어. 페어웨이야 페어웨이 시연아. Fairway. 반대로 가라고. 홀 있는데 여기도 앞이야. 프로님 수요일날 차례입니다. 자 시연아 왼쪽에 Ready. 너무 가깝게 서지 말고 자 다리 고정하고 굿샷. 잘 보고 있잖아. 왼쪽으로 가라고. 오른쪽으로 가야지. Fairway. 아빠 칠게. 아빠님 수요일날 차례입니다. 야, 그럼 다른 쪽으로 가면 어떡해? Ready. 우와.
머리 고정. 기억나지? 뭐야? 왜 내 쪽으로 가냐고? 네가 그리 쳤어 이거. Rough. 다리 고정 머리 고정. 프로님 수요일날 차례입니다. 자 잠깐만 이거 Ready. 머리가 났어. 괜찮아. 머리가 없네. 아 진짜 저기 가네. Ready. 프로님 수요일날 차례입니다. 좋아. 오호. 80m. Fairway. 파이브 가능해. 성시현 프로님 수요일날 차례입니다. Ready. 다리 고정. 다리 고정. 머리 고정. 와 진짜 약하게 치지 말라고. Fairway. 다른 거요. 성시현 프로님 수요일날 차례입니다. 좋아. 속 좋아. Ready. 와. 아니야 모르겠네. Fairway. 오르막이 미쳤나 성시현 봐. 프로님 수요일날 차례입니다. 미친 오르막. 시간 안 되지 마. 진작에. Ready. 천천히 쳐도 돼. 봐봐 시원아 흥분하면 더 안 돼. Fairway. 아빠 칠게 아빠 칠게. 흥분하면 더 안 아빠님 돼. 수요일날 차례입니다. 오르막이 더잘 되는데. 오 진짜. Ready. 성시현 프로님 수요일날 차례입니다. Ready. 좋아 3이다. 저기 더블 찬스. 더블 보기 찬스. 성시현 프로님 아닌데. 차례입니다. 컵 오른쪽으로 컵 받습니다. 카드로 풀? Ready. 카드로 풀. 카드로 풀. 잘 쳤는데. Double. 시원아 괜찮아. 괜히 컨시드로 사람. 팝 파이브. 아빠님 퍼팅할 차례입니다. Ready. 좌측으로 한컵 받습니다. 자. Concede. 지금 좌측 한 컵을 못 봤어. 아빠님 수요일날 차례입니다. 오른쪽으로 휘어 Ready. 302m 거리의 파포홀입니다. 가볍게 스트레칭한 후에 그러니까, 준비되면 잘 차 타세요. 아빠도 운할 거야? 이거? 운할 수 있어? 잘 붙였지 바로. 우와, 굿샷! 잘 쳤는데? 맞나? 우와 나갔다. 아빠 운할 수 있을 거야. 그러니까 엄청 잘 맞았네. 성시현 프로님 수요일날 나도 차례입니다. 저쪽으로 쳐? 긴장 Ready. 풀고 어. 준비되면 차 타세요. 저쪽으로 가도 우비가 아니 우비잖아 저기. 살짝 돌자. 와, 왜 낮게 날아가냐? 와, 멀리 갔을래. 여기가 써볼래? Fairway. 시원아 진작에. 너 흥분하면 또 안 성시현 돼. 프로, 지금 잘하고 있는데 왜 이렇게? 성시현 프로, 시원아. Ready. 다시. 열심히 해야 돼. 그래. 좋았어. 연습 스윙 하고 그것대로 내가 휘두르겠다. 중간에 맞춘다. 드라이브 중간에. 좋아. 와, 진짜 또 낮게 날아가네. 야, 나 보인다. Fairway. 진짜 성시현 짧은데. 프로님 수요일날 차례입니다. 우와, 이거 네, 선생님. 어, 여보세요? 짜증나네. 네. 네.
예. 예. 어떤 거? 그렇게 해야죠. 예. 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 아니, Ready. 오늘 저희 사무직 다 괜찮아요. 그래가지고. 아니 뭐 안 해도 되지. Fairway. 성시현 프로님 수행할 차례입니다. Ready. 아니 다음 주 한번 얘기를 해봐야 겠다 어차피 오늘 사무직들 다 출근을 하니까 오늘 저희 단체 있죠. 진짜. Fairway. 성시현 프로님 수행할 짜증나게 차례입니다. 안 들래? 하나 있다. 짜증나. 그것도. Ready. 술경기를 제가 주문해놨어. 진짜. 일단 올 거예요 또. 와 짜증나게 만드네. 아빠님 수행할 차례입니다. 짜증나게 만드네. Ready. 예, 가져갈게요. 으아. 알겠습니다. 벌써 내 우주 작품이 한시잖아. 진짜 짜증나게 만드네. 저게 들어가도 보기가 어쩌지? 시연이. 성시현 프로님 수행할 차례입니다. 진짜. Ready. 우와. 좋아. 가자. 10m. 심리통 너무 멀어 진짜. 와. 시연아. 성시현 프로님 수행할 생각할수록 차례입니다. 화나게 만드네. 우측으로 한 컵 반 받습니다. 한컵반. Ready. 왜 그래? 지금 이제 하기 싫어? 망쳤어. 어차피 망쳤어. 너또 포토를 쳐야지 뭐. 성시현 프로님 수행할 차례입니다. 쏘이. 뭐야? 페어웨이야? 어. 저거 다 어플 위에 막다른 거 있어. 치빙. Ready. 조금만 태워. 땡. 까비. 잘했는데. Double par. 아빠님 벌써 15만 원이야 근데? Birdie chance. 벌써 15만 원이야? 한 컵 반 받습니다. Ready. 벌써 15만 원이네. 뭐야 이게? 뭐야? 여기 내려가는데. 어디까지 가냐? 아빠님 퍼팅할 차례입니다. Ready. 홀컵 우측 끝부분 봤어요. Nice par. 압도적 보수인 미국 대표 지수 투자는 삼성자산운용 코덱스 ETF. 아빠님 수행할 차례입니다. 여기는 374m 거리의 파포홀입니다. 연습 스윙 한번 하시고 준비되면 샷하세요. 그건 살지 당연히. 성시환 프로님 수행할 차례입니다. 가볍게 스트레칭 Ready. 후에 준비되면 샷하세요. 와 밑에 맞았다 진짜. 왜 밑에 맞냐고. 밑에 맞으면 Fairway. 정말. 성시환 프로님 수행할 차례입니다. 짧은 것도 못 있겠네.
Fairway. 보너스가 아까님 있는데 수행할 차례입니다. Ready. 오. 아 진짜 사람 짜증나게 만든다. 왜 짜증나? 아나못 살아. 시간 프로님 잘안 수행할 맞아서 못 차례입니다. 살아. 미팅을 하면 안 되지. 아나못 살아. 이게 못 버텨야 돼. 시현아 지금 세 번째 샷이야. 올리면 너 올려서 퍼팅한 파야. 신종이 잘 치고 있는데 왜 그래? 세 번째. Ready. 세 번째 샷 맞잖아. 우와. 더더더더더더. 짜증나. 시현아 짜증내지 마. 아빠랑 시현이 이제 잘 놀러 와가지고 왜 그래 짜증내? 시현아 신중하게. Ready. 너무 파. 와. 이게. 으악 뭐야 너무 갔나? Apron. 아왜 이렇게. 퍼터 할 수 있어? 아까님 퍼팅할 아 이게 차례입니다. 너무 갔어. Birdie chance. 풀컵 우측으로 Ready. 하나 정도 갔어요. 아까님 퍼팅할 차례입니다. Ready. 시현아 내려가. 풀컵 바로 보실게요. Nice par. 성시현 프로님 퍼팅할 차례입니다. 저는 똑바로 갔습니다. Ready. 10m. 똑바로네. 세다. 아 조금 세네. 많이 세지. 내리막이야. 성시현 프로님 퍼팅할 차례입니다. 풀컵 좌측으로 Ready. 반컵 정도 갔어요. 이제 잘지 시현아. 아이고 아들. 건조를 못하네. 성시현 프로님 퍼팅할 차례입니다. 풀컵 Ready. 왼쪽 끝 봤습니다. 이제 끝. 그럼 있는 거랑 똑같아. 우와. 까비. Double par. 끝인데 도대체 왜 또 끝이 뭔데? 자, 두 번 남았어요. 아빠님 수행할 차례입니다. 지금 치실 홀은 160m 거리의 파3 홀입니다. 긴장 풀고 준비되면 차 타세요. Ready. Fairway. 성시현 프로님 수행할 차례입니다. 준비되시면 차 타세요. Ready. 좋아, 잘 맞았어. 가자. 아 50m나 남았어. 진짜. Fairway. 성시현 프로님 수행할 차례입니다. 그냥 가. Ready. 우와, 붙어라. 아, 10m. 시현아, 너 이제 넣으면 파야. 아빠님 분명히 수행할 해봐. 차례입니다. 아빠는 또 아빠 패스 할 수 있어 패스. 왜 패스를 해? 아 이거 힘들어 벌써? Ready. 내리막이
0.3m야. 딱 태웠어. 내리막 있어. 내리막 있어. 내리막 있어. 안돼. 내리막 있었잖아 아까. 아빠도 알고 쳤어. 이거는 성시환 프로님 퍼팅할 차례입니다. Ready. 저는 왼쪽으로 세컵 받습니다. 오르막 보고 치세요. 아. 그만 가. 성시환 프로님 퍼팅할 차례입니다. 오른쪽으로 두 컵 Ready. 반 받습니다. 아. 무슨 어떻게 만드는 거야? 성시환 프로님 퍼팅할 차례입니다. Ready. 좌측으로 두 컵 받습니다. 무슨 커버는 게 있냐? 저걸 놓고 저 이거 이게 Foul 뭐냐고? ball. 아들 이거 퍼팅이 이렇게 중요한 거야. 진짜 잘한다고. 아빠님 퍼팅할 차례입니다. Ready. 우측으로 반컵 받습니다. Nice par. 마지막 걸 파파. 아빠님 수행할 차례입니다. 오른쪽으로 Ready. 컵 484m 거리에 파8볼입니다. 긴장 풀고 준비되면 샷 하세요. 응? Empty area. 뭘로 마지막이야? 성시환 프로님 수행. 아빠님 수행할 열번 차례입니다. 계속 있어? 오른쪽으로 휘어진 484m 거리에 파8볼입니다. 연습 스윙 한번 하시고 준비되면 샷 하세요. 이거는 꼭 이글 잡아내서 2분 파로 마무리해. 아빠. 오비장이었어 나. 오비야 하나 더 쳐. OB. 오. 아빠 어떡해. 아빠님 수행할 차례입니다. 기회였는데. 준비되시면 Ready. 샷 하세요. 기회가 원래 기회가 그거야. 위기야. 얘가 무슨 위기야. 오 살아. 유. Rough. 성시환 프로님 수행할 차례입니다. 가볍게 Ready. 스트레칭한 후에 준비되면 샷 하세요. Fairway. 멀리 하나 써볼래? 성시환 프로님 수행할 차례입니다. 자, 성시환 자, 프로님 자, 수행할 차례입니다. 봐봐. 다리 위치 하고 준비되면 샷 하세요. 다리 위치 맞아 한번 해봐. 언제서 잡아봐. 조금 야 공이 너무 중간에 있어. 조금 더 왼쪽으로. 조금 더. 조금 더. 오케이. 그 정도 해봐. 좋아. 공 뜨잖아 이제. 시현이 공이 너무 중간에 있으니까 공이 안 뜨는 거야. 아 뻥커다. 아니 뻥크는 어쩔 수 없지. 시현아 거리가 많이 나면 중요한 거지. 성시환 프로님 수행할 시현아 차례입니다. 공이 잘 갔잖아. 너 지금 뻥커다. 뻥크 가는 게 중요한 거야? 공이 잘 가는 게 중요한 거지. 뻥커다. Ready. 이번에 더 써봐. 이번에 봐봐. 공이 너무 시현아 공을 더 왼쪽 더 왼쪽. 오케이 그 정도 있어야 돼. 그래. 공이 잘 맞잖아. 공 잘 맞지? 공 뜨지 봐. 어? Fairway. 아빠. 아빠님 수행할 차례입니다.
그냥 벙커 주겠는데 공이 잘 맞아 가는 게 중요한 거지. Ready. 이거 였나? 저로 갔네. 아빠 어? 이번에 위기상 같은데? 아까 너무 갔는데? OB. 마지막 홀에 위기가 오네 아빠. 아빠님 수요일 날 마지막 첫 차례입니다. 번째야 벌써. 두 개. Ready. 두 개야. 어? 또 위기야. Fairway. 성실한 프로님 수요일 날 차례입니다. 81분 남았잖아. 아 쇼팅에서 치고 싶다. 아니야. 파5잖아. 자, 또 서봐. Ready. 또 왼쪽 더 가. 왼쪽. 아니, 몸, 다리, 오케이. 조금 오른쪽. 조금 오른쪽 가. 더. 조금 오른쪽 가. 오케이, 그 정도야. 좋아. 잘 가지? 아 104, 아 80분 Fairway. 모르겠는데. 80분 못 성실한 갔잖아, 프로님 수요일 날 차례입니다. 서봐. Ready. 지금도 왼쪽. 조금 더 가. 오케이. 아 50m? Fairway. 8m. 성실한 프로님 수요일 날 차례입니다. 다섯 번째야? 이게 들어가면 또 보기네. Ready. 우와. 살짝 뛰어. Fairway. 성실한 프로님 수요일 날 그렇지 차례입니다. 마. 40m. Ready. 자, 스윙. 우와. 더 하라고. Fairway. 진짜. 아빠님 수요일 날 차례입니다. 진짜. 아, Ready. 이게 트리플 문제야 뭐야? 좋다. 성실한 프로님 수요일 날 차례입니다. 21. 뛰어봐야 돼. 아 이게 뭐야? 아, 엄청나 진짜 이거 뭐야? 아 이거 누구 Ready. 그렇게 치나 진짜. 좋아. 피하고. 커시드. 까비. 진짜 누구 피하고. 아 진짜. 와 진짜 사람 짜증나게 만들어. 시현아, 너 그러면 딱 방금 또 치지 마. 음. 짜증나네. 알았지? 컵 좌측으로 2컵 반 아빠야. 넣습니다. 아 Ready. 우리 버시야. 우와. 오 19번은 심하다. 에이. 아빠도 트리플인가? Concede. Quadruple bogey. 아주 버리. 성실한 프로님 퍼팅할 차례입니다. Ready. 좌측으로 한컵 Ready. 반 받습니다. 한거 빨리. 됐지? 내리막 입고 했다. 땡. 아 뭐야 진짜. 저게 뭐야 세서 이거. 세서. 성실한 프로님 퍼팅할 차례입니다. 홀컵 Ready. 왼쪽 끝 받습니다. 끝. 끝. Ready. 나이스. 아빠랑 동타. Quadruple bogey. 아 진짜 이거 뭐야. 시현이 잘했어. 판 심하지. 나 65. 라운드가 종료되었습니다.